เขาเจ้ามีศรัทธาส่งมาก็ใช้ คันบ่ใช้ก็เอาไปไว้ห้อง เอาไว้ถ้าเอาเข้าห้องก็ได้ แล้วแต่นะ แต่ว่ามันสิมีอันหนึ่งนะ เว้าเกี่ยวกับเรื่องพระ วินัยของพระนะ ให้ฟัง ของที่เขาเจ้าศรัทธาเอามาถวายพระสงฆ์นะ เพิ่นบ่ให้เพิ่น ให้พระพุทธเจ้านะ เพิ่นสอนบอกพระสงฆ์นะ เขามีศรัทธาในการเอามาถวายนะ แม่นของนั่นสิประณีตละเอียด ของดี ของบ่ดี ขนาดกลางนะ พระมีหน้าที่รับด้วยความยินดีนะ อย่าไปปฏิเสธของโยมนะ ผู้ที่เขามาถวายนะ เพื่อหยัง เพื่อว่าสงเคราะห์ผู้ถวายนี่ให้ได้บุญนะ ให้ได้บุญ ผู้รับมีหน้าที่รับนะ สงเคราะห์นี่ก็หมายถึงว่ารับมาแล้วก็อยากให้เขาได้อานิสงส์ เฮาก็ใช้ ก็กินของเขาเจ้า ที่เขาให้ทานมานะ ให้ทาน ตัวนี้บ่เป็นข้ออันนี้เด้ เป็นวินัยนะ วินัยบอกนะ ข้อให้กระทำ ให้เฮ็ด คันไผไปแสดงอากัปกิริยาบ่พอใจ ปฏิเสธของโยมถวายให้ทานมา เป็นอาบัติ เป็นอาบัติ ตัวนี้เว้าหมายถึงว่าเกี่ยวกับเรื่องพระ แต่ว่ามันก็สะท้อนไปถึงโยมคือกันนะ ตัวนี้เว้าหมายถึงว่าเว้าแง่ของพระแล้วก็โยมฟังเนี่ยก็เป็นอันเดียวกันนะ เพราะวิธีการปฏิบัตินะ การปฏิเสธนะ ของเขาเจ้าศรัทธามาถวายนะ ก็คือเฮาบ่ทำหน้าที่นะ เป็นผู้รับที่ดีนะ คันเขาให้มาก็ต้องรู้จักว่าผู้ที่รับนะ ปฏิเสธ ทำท่ารังเกียจจั่งซี้ เขาเจ้าก็บ่พอใจ มันก็เสียหายไปถึงผู้ที่ให้ทานนะ ให้ทาน เขาเจ้าก็บ่ดีใจนะ จากที่แรกเนี่ยเขามีเจตนาในการที่จะให้ทาน ใจเป็นบุญ ใจเป็นกุศล ใจเป็นเทวดานะ สามารถสร้างทางไปสู่ภพภูมิเทวดาได้ แต่ว่าบัดผู้ที่รับของทานนะ เกิดความรังเกียจ บ่ชอบใจของที่เขาเจ้าให้มา บาดใจเขาเจ้านี่เป็นใจเสีย ที่แรกเป็นใจดี แต่ว่าพอเห็นผู้รับนี่บ่พอใจของที่เขาเจ้าถวายนะ ให้มา ให้ทานมา บาดใจเขาเจ้าเป็นใจเสีย ใจบ่ดีนะ บาดเขาเจ้าก็สามารถที่จะเกิดปฏิฆะนะ โทสะขึ้นมา คือความบ่พอใจ เป็นใจนรกบาด เป็นใจตกต่ำนะ สาเหตุมันมาจากไสบาด ที่แรกก็คือมาจากเจ้าของผู้นั้นล่ะนะ เริ่มต้นนะ ก็คือใจผู้นั้นมีความโทสะเกิดมา บาดนี้ก็อีกส่วนหนึ่งก็เพราะผู้ที่รับนะ บ่ทำหน้าที่ของผู้รับนะ มันก็เลยเกี่ยวเนื่องกันไปนะ เป็นการสร้างกรรมที่บ่ดีร่วมกันนะ แต่ว่าพระเจ้าพระสงฆ์นี่คือเพิ่นให้นะ ยินดีอย่างเดียวนะ ลองบ่มีวินัยข้อนี้มาบังคับหรือมาบอกพระ ข้อปฏิบัติข้อสอนพระเจ้าพระสงฆ์นี่นะ พระนะ ในสายตาโยมผู้ที่ให้ทานนะ สิเป็นจั่งใดบาดนะ ลองให้ของบ่แซ่บบ่อยากมาจั่งใด เวลามาจังหัน โอ้ย ข้อยบ่เอาดอกของเจ้าจั่งซี้นะ คือจั่งแม่มาจังหันจั่งซี้ อิหยังแนวมาบ่อยาก พระบ่อยาก บ่เอาดอกจั่งซี้ สิคิดจั่งใดนะ นี่มันวิธีการปฏิบัตินะ ของพระเจ้าพระสงฆ์นะ สะท้อนไปหาโยมนะ เป็นข้อปฏิบัติที่ทำให้ดีนะ อย่าสิไปเฮ็ดลักษณะที่ว่านะ เฮ็ดให้นะ บ่เกิดศรัทธาเพิ่มขึ้นไปนะ ในส่วนนี้เป็นข้อปฏิบัตินะ แล้วก็เวลาเขาเจ้าใส่บาตร เห็นบ่ คันเฮ็ดตามธรรมะพระพุทธเจ้า ข้าวเหนียวก็รับ ข้าวเปล่าก็รับ ข้าวจี่ใส่แต่เกลือก็รับ แม่นสิฉันบ่ฉันก็เป็นเรื่องหนึ่งนะ แต่ว่าคือเฮามีหน้าที่ในการรับนะ เป็นนะ รับของเขาเจ้านะ ให้เขาได้ผลานิสงส์นะ ส่งเสริมให้เขาเจ้าผู้ให้ทานนี่ได้บุญนะ เบื้องต้นได้บุญนะ แล้วก็อย่าทำลักษณะที่บ่ชอบใจนะ วางเฉยนะ แม่นเฮาบ่ยิ้มบ่ดีใจก็รับด้วยความเคารพนอบน้อมนะ เฮ็ดตามธรรมวินัยนี่นะ เว้าหมายถึงว่าวิธีการรับนะ ของทานจากบุคคลผู้อื่นเขาให้ บาดโยมคือกันบัด เวลาเฮาไปงาน หรือแม้แต่บ่ไปงานก็ตามซ่าง เดินทางไปใช้ชีวิตอยู่ในสังคมนะ หมู่บ้าน อำเภอ สถานที่ต่างๆ คันมีคนเขาเจ้าเห็นนะ เขาอยากให้ทาน อยากให้ของแก่เฮานะ เฮารับโลดนะ รับโลดนะ เฮาบ่ได้ขอ บ่ได้ไปอันนี้เขาเจ้านะ เขามีศรัทธาอยากให้ เฮาสงเคราะห์เขาเจ้านะ สงเคราะห์เขาเจ้า เขาให้เฮาก็รับเอานะ รับธรรมดานี่แหละนะ รับด้วยความดีใจนะ รับธรรมดานะ รับมา เพราะเขาเจ้าอยากให้ คันลองๆ นั่นนะ ส.ส. เนาะ สมมุติอยากเอาของให้ เอาน้ำมาขวดหนึ่งจั่งซี้นะ เห็นเฮาเดินทางไปเมื่อยๆ เหงื่อแตกนะ เขาเห็นก็อยากหาเสียงก็แล้วแต่เขานะ เขาจะนะ เขาก็หยิบน้ำมา เขาก็ อ่ะ เนี่ย น้ำพี่น้อง เขาเอาให้จั่งซี้ บาดคันเฮาปฏิเสธ เขาสิมีความรู้สึกจั่งใด พ่อเณร เขาก็เสียหน้า แม่นบ่ นั่นมันก็บ่ดี แม่นบ่ล่ะ เฮาก็ต้องรู้จักมารยาทของผู้ที่นะ ผู้รับ แล้วก็ผู้ให้นะ นี่หมายถึงว่าเว้าวิธีข้อปฏิบัติเบื้องต้นนะ เบื้องต้นของพระก็เป็นจั่งซี้ ของโยมก็เป็นคือกันนะ ส่วนที่ใช้บ่ใช้เป็นอีกเรื่องหนึ่ง วิธีการปฏิบัติตน บาดนี้เว้าถึงที่นอน มันสิมีที่นอน อยู่ในชุดที่นอน ในชุดนี้ เอามาชุดนี้ จะมีที่รองปูนอนนะ ที่รองนอนนะ ที่รองปูนอน ที่รองนอน แล้วก็ผ้าห่ม แล้วก็หมอนนะ ชุดปิกนิกนะ ชุดปิกนิก อาตมาก็บ่ได้ขอ บ่ได้อิหยังต่างๆ เขาเจ้าศรัทธาอยากให้มานะ อาตมาก็ยินดีอย่างเดียวนะ ให้มานะ ให้มาก็เอามาให้แม่ออก พ่อออกใช้นั่นน่ะ ในส่วนนี้นะ ก็บ่ได้ว่าอิหยังนะ อาตมาก็ทำหน้าที่นะ ในส่วนเป็นผู้รับนะ คอยอำนวยความสะดวกนะ ส่งเสริมให้เขาเจ้าได้บุญจากการให้ทานนะ เขาอยากให้ถ่ายรูปให้เบิ่ง เจ้าก็ถ่าย เพราะมันก็บ่ยากต่อเขาเจ้าไปซื้อ เขาไปหาเงินซื้อมานี่ยากกว่าเขาถ่ายรูป แค่แป๊บเดียวก็ส่งไปให้นะ ในส่วนนี้นะ ถือว่าเขาสามารถทำได้ และก็บ่ผิดนะ พระวินัยนะ เขาก็สงเคราะห์ผู้อื่น สงเคราะห์เขาเจ้านะ ถือว่าสร้างบุญสร้างบารมีร่วมกันนะ เป็นการสร้างดีร่วมกันในส่วนนี้นะ บาดเว้าถึงไอ้ที่รองนอนนะ โยมปฏิบัติศีลแปด หรือแม้แต่พระก็อันเดียวกัน เพราะว่าศีลพระ 227 นี่ ก็ไปจากศีลใหญ่แปดข้อนะ แปดข้อนะ ก็คือข้อที่แปด อุจจาสยนะ มหาสยนา ห้ามนั่งเหนือที่นอนอันสูงอันใหญ่ ภายในมีนุ่นสำลี เครื่องราชวิจิตรนะ ในส่วนน่ะ นั่นเป็นข้อห้ามของอันศีลข้อที่แปดนะ เกี่ยวกับเรื่องพระวินัยนี่เพิ่นห้ามในส่วนที่เป็นนุ่นและสำลีนะ เว้าตรงๆ นะ เว้าตรงๆ นุ่นและสำลี ไอ้พวกที่เฮานอนอยู่บ้าน ใส่บักนุ่น ยัดนุ่นนะ สำลีเพิ่นเนาะนะ นั่นคือคันผู้ใดเอามานอนนะ บ่เป็นอาพาธ บ่ป่วย บ่อาพาธนี่ แข็งแรงอยู่นี่ ผิดศีลข้อที่แปด คันโยมนอนนี่ก็ผิดศีลอุโบสถ ผิดศีลแปด คันพระนอนก็ผิดศีลของพระนะ ข้อที่แปดคือกันนะ อันเดียวกันนะ แต่ว่าพระมันสิบรรยายออกไปอีกนะ เป็นปาจิตตีย์นะ 227 ข้อนะ ตัวนั้นนะ เฮาก็บ่นอนนะ เห็นบ่ที่เฮาพากันได้อยู่บ้านนั่นนะ ไอ้เสื่อที่เฮานอนน่ะ พ่อเณรนอนอยู่บ่ ที่ยัดนุ่นน่ะนะ นั่นล่ะ ตัวนั้นคือผิดศีลแปด ศีลพระ แต่ว่าตัวที่เขาส่งมานี่นะ อาตมาบอกเขาเจ้า ทีแรกเขาเจ้าก็สิซื้อเป็นแบบนั้นละ เอาส่งรูปมาให้เบิ่งก่อนนะ สิใส่ไอ้สำลีนั่นละนะ ชุดนั่นละ อาตมาว่ามันผิดศีลนะ เขาเจ้าบ่ฮู้จัก เขาเจ้าเนี่ยเขาบ่ได้ปฏิบัติธรรมเนาะ เขาเจ้าเป็นอยากให้ทานอย่างเดียว เรื่องศีล เรื่องปฏิบัติต่างๆ เขาเจ้าก็บ่มีความรู้ เพราะว่าเขาเจ้าบ่ได้เข้ามาปฏิบัติ แล้วก็บ่ได้ศึกษานะ อาตมาก็ ลาวส่งตัวใหม่มา อาตมาก็บอกว่าได้ ตัวนี้คือได้ บ่ผิดศีลแปด โยมนอนก็บ่ผิดศีล พระนอนก็บ่ผิดศีลนะ มันบ่ได้ ทางในบ่ได้ยัดด้วยนุ่นและสำลีนะ มันเป็นโฟมธรรมดานะ โฟมธรรมดานะ ตัวนี้สามารถนอนได้นะ เพื่อบรรเทาความทุกข์ บรรเทาความเจ็บปวดต่างๆ เพื่อให้บ่ให้มีอาพาธจนเกินไปนะ สะดวกในการปฏิบัติธรรมนะ ส่ำกับเฮากางมุ้งนี่ละ กางมุ้งนะ เพิ่นก็บ่ได้ห้ามนะ กางมุ้งเพื่อหยัง กันยุงเหลือบยุงหลบแดด เพื่อให้การเป็นอยู่นะ บรรเทาความ มันเกิดจากแดดนะ ธรรมดานะ ธรรมดา พวกมันนี่ อันนี้คือกัน บรรเทาความหนาวนะ เวลาหน้าหนาว ลมพัดมานะ คันนอนสาดนะ ก็นอนบ่หลับ คืออาตมานะ กุฏิมันบ่มีอัน อีหยังนะ บ่มีปกปิดมิดชิดน่ะนะ หน้าหนาวมันหนาวแฮงเท่าใด หนาวแนว หนาวแฮงนะ นอนบ่หลับ เว้าตรงๆ ขนาดหนาวมา คือว่าหันผ่านมา คือนอนบ่หลับนะ นั่นน่ะคืออาพาธนะ อาพาธเกิดความบ่สบายกายนะ เฮ็ดให้การปฏิบัตินี่ก็นะ บ่สะดวกนะ หนาวนอนบ่หลับมาบาด ฮอดยามตื่นบาด มานั่งสมาธิก็หลับเด้บาด คันยามพักบ่ได้พักหั้นนะ คือยามพักก็ให้มันได้พักนะ หลับสนิท ฮอดยามตื่นนี่ก็ตื่นนะ มีวิธีการปฏิบัติตนในแต่ละมื้อนะ การปฏิบัตินี่ก็สิเป็นไปเพื่อความเจริญนะ คันยามนอนนี่คาแต่หนาว หลับๆ ตื่นๆ นะ มันกะลำบากนะ ลำบากนะ แต่ว่าคันมีที่นอนจั่งซี้ ลองนอนจักหน่อยจั่งซี้นะ ยามนอนกะนอนนะ ยามตื่นกะตื่นนะ มันกะง่าย หน้าฝนตก หน้าฝนตก หน้าหนาว กุฏิเฮาบ่ได้คืออยู่บ้าน กุฏิมันที่บางว่าแอ้มไว้ซื่อๆ แอ้มฝา แอ้มอิหยังต่างๆ นะ มันกะมีที่รองนอน มันกะง่ายสะดวกนะ ยามนอนกะนอนนะ ยามตื่นกะตื่นนะ ในส่วนนี้นะ มันกะง่ายนะ แต่ว่าชี้แจงเกี่ยวกับเรื่องย้านผิดศีลนะ ผิดศีล เพียงแต่มันสิสั้นจักหน่อย ก็คือผู้สูง ผู้ยาว ผู้สูง ผู้ยาว อาตมาไปลองเบิ่งแล้ว สมมุติเบิ่งแล้ว บ่ผิดตีน บ่ อาตมาเบิ่งว่ามันประมาณจัก 160 นี่มั้ง 160 อาตมาสูง 180 นอนบ่บิดนะ บ่บิด แต่ว่าเขาเจ้าส่งมาให้โยม ความหมายนั่นนะ บ่ได้ส่งมาให้พระนะ ส่งมาให้โยม ให้โยมนะ เอาบุญนำโยมนะ เฮาก็เอาไปไว้กุฏินะ ใช้บ่ใช้ก็บ่เป็นหยังนะ แล้วแต่สิพิจารณา คืออธิบายให้ฟังนะ อธิบายให้ฟังในส่วนนี้ พอดีไปสวดมาติกางานศพบางหั้นนี่ ทีแรกว่าสิมาทันทำวัตรนะ บวกทุ่มหนึ่งนะ ว่าสิมาทำวัตรทันทุ่มหนึ่ง พอดีสวดแล้วประมาณจัก เบิ่งนาฬิกานะ ก็เลิกมาตอนนั้นก็ประมาณ 39 นาที 39 นาที คันกลับมาตอนนั้นก็ทันอยู่ พอดีจันเบยเพิ่นเห็นคนหลายนะ เพิ่นก็เลยนิมนต์ เว้าธรรมะให้โยมฟังนะ โยมเขาเจ้าไปรวมกันมื้อสุดท้าย เต็มบ้าน เต็มเดิ่น หลายคน พวกผู้หลักผู้ใหญ่ พวกนี้ต่างๆ นะ ไป ส.ส. ไปอยู่บ่ คือจั่งเขาประกาศ ส.ส. ไปอยู่บ่ มีแต่อ้ายลาว พวกอันนั้น ก็เลยเว้าหั้นเว้านี่สู่เขาเจ้าฟังแหน่ มันก็เลยมาช้า เลทเวลานะ มาเว้า 15 นาที พวกเขาเจ้าได้ฟังนะ เพราะว่าการเว้าธรรมะนะ พระพุทธเจ้าเพิ่นสอน เผยแผ่ศาสนา เพิ่นก็เผยแผ่โดยการสอนนะ การบอก การเว้า คันมีแต่เฮ็ดให้เบิ่ง ให้เขาเข้าใจเองนี่ก็เป็นไปได้ช้า เป็นไปได้ยากนะ ต้องมีการชี้แนะบอกนะ บอกด้วยคำเว้า บอกด้วยการปฏิบัตินะ จั่งค่อยสิพอเป็นไป จั่งค่อยสิพอฮู้จัก คันซั้นเขาเจ้าก็บ่ฮู้จัก บ่ฮู้จักทาน บ่ฮู้จักศีลนะ ก็ไปร่วมงานซื่อๆ ไปแล้วก็กลับเมือซื่อๆ บ่ได้ประโยชน์อิหยังจากพุทธศาสนามากนะ คันได้ยินได้ฟัง เขาเจ้าก็สามารถจะไปคิดได้ หรือบ่ตอนนั้นคิดบ่ออก คิดบ่ได้ ฮอดเวลาที่มันจวนโตเขาเจ้า เขาเจ้าก็อาจจะคิดฮอดคำเว้าของพระเจ้าประสงค์นะ ที่เพิ่นเว้าอยู่เรื่อยๆ เว้าเนืองๆ จั่งซี้นะ อาจจะคิดได้ มื้อใดมื้อหนึ่งนะ เขาเจ้าก็สิหันเข้ามาให้ทาน รักษาศีล แล้วก็ปฏิบัติธรรมนะ ประโยชน์ของมัน ของการเว้าธรรมะต่างๆ ธรรมะก็เว้าจักหน่อย 15 นาทีนะ ก็มาฮอดก็พากันดับไฟมืดตึ๊บอยู่ ว่าบอกพ่อใหญ่บุญมีอยู่ อันคือบ่โยโส บอกว่าอย่างดี บอกอันนี้ ฮะ อ๋อ พากันนั่งเข้าฝึกหัดปฏิบัติแบบเต็มที่ได้หลายแฮงตินี่ นั่งจักโมง 18 นาฬิกาอยู่บ่ คือนั่ง 18:30 พุ้นบ่ นั่ง 18 นาฬิกาอยู่บ่ โอ้ นั่งจนฮอดทุ่มหนึ่ง 17 นาที อาตมา ชั่วโมงเกือบครึ่ง ชั่วโมงเกือบ 20 นั่ง ถือว่าได้กำไรนะ อย่าคิดว่าเจ้าของขาดทุน ได้กำไรนะ นั่งปฏิบัติทำความเพียรนะ ถือว่าเก่งนะ นั่งได้ แต่มาคิดว่าแม่นเฒ่าผู้ออกซ้อน